ఇంత వాటరెందుకున్నది గొంతు తడవాలని దప్పి తీరాలని ఇంత చచ్చి బ్రతుకుతున్నది సర్వలోకానికే విద్య నేర్పాలని గర్భమందు ఎముకలెదిగే తీరేంటో సూర్యుడారకుండ మండడమేంటో గాలి ఏడ నుండి తరలి వస్తుందో పురుగు చిలుకలాగా మారే కాదేంటో స్పేసుకే శాటిలైటులే పంపగలిగిన సైన్సు కైనా తెలిసిన అలా కడలిలో అలా ఎగసి పడుతూ పరుగులిడుతూ తీరాన్ని చేరాక ఆగేది ఎందుకలా ఎలా జరుగుతోందిలా చిలిపి కొయిలా పసిడి వెన్నెలా తెలుసునా నీకైనా ఈ వింత ఏమిటలా చిత్రమే ఆద్యంతమీ లోకము ప్రశ్నలే ఏ వైపు చూసినా ఆన్సరే ఏడ ఉందని వెతికితే అందెనే అద్భుతాల గ్రంథమే చూశాను చదివాను ఈ సృష్టి ఆ దైవ